చూస్తాము. అంటే దీంట్లో ఇంకొంత విభూతుల గురించి భగవంతుడు చెప్తారు. చూసాము. బట్ ఇంకా దీంట్లో ఎలా భగవంతుడు ఉన్నారు అనేది ఇంకొంతగా దీంట్లో ఉంటుంది. చూస్తాము. ఎవరైనా మంగళాచరణం చేస్తారా? హరే కృష్ణ. నేను చెప్తాను మాతాజీ. చెప్పండి. ఓం గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామం. శ్రీ చైతన్య మనోభీష్ట స్థాపితం ఏన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. ఓం ఓం నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. పాశ్చాత్య దేశధారిణే. ప్రాశస్త్య అక్కడ తప్పు ఉంది. ప్రాశాస్త్యం. మంగళాచరణం. వందేహం శ్రీ గురో శ్రీయుతపద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వితం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. శ్రీ కృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన కౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుశ్చ ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార శ్రీవాసాది గౌరభక్త బృంద. మహామంత్రం. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. సో మనము ఈరోజు 10వ అధ్యాయం చూస్తాం. సో మొదటిగా భగవంతుడు చెప్తున్నారు. శ్లోక మొదటిగా భగవంతుడు చెప్పే దాంట్లో స్టార్ట్ అవుతుంది. శ్రీ భగవాన్ ఉవాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయ. శ్రీ భగవానుడు ఇలా అన్నాడు, మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమిత్రుడ వాగుటచ్చి ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానం నీ హితము కొరకు తెలుపుతాను అని చెప్తున్నారు. సో నిన్న కూడా అలాగే చెప్పారు, రైట్? నువ్వు అసూయపరుడు కానందున నీకు ఇంకా డీటెయిల్ గా చెప్తున్నానని నిన్న మనం ఆ సీక్రెట్స్ గురించి మనం కొంత చూసాం కదా. ఇప్పుడు ఇంకొంత డీటెయిల్ గా భగవంతుడు చెప్తున్నారు. అందుకే అంటున్నారు, నువ్వు నాకు ప్రియమైన మిత్రుడు కదా. అర్జున ఏ భావంలో ఉంటారు? సాఖ్య భావంతో ఉంటారు కదా. మన నవవిధ భక్తిలో కూడా చూస్తాం ఇది సాఖ్యం కదా.
సో, ఆ భావంతో వాళ్ళు భగవంతుడిని ఆరాధిస్తూ ఉంటారు. సో, అందుకే చెప్తున్నారు నాకు ప్రియమిత్రుడవగుటచే ఇంతవరకు చెప్పిన దానికన్నా ఇంకొంత ఉత్తమమైన జ్ఞానాన్ని నీ హితం కొరకు అంటే నీ మేలు కొరకు చెప్తున్నా. అంటే మనందరి మేలు కొరకు భగవంతుడు చెప్తున్నారు. వింటున్నాం. నమే విదో సురగణ ప్రభవం నమః శ్రేయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. దేవతలకు గాని, మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము. సో, భగవంతుడే అందరికీ మూలమని చూసాం. ఆది బీజం అన్నిటికి సృష్టిలో బీజం ప్రదాత భగవంతుడే కదా! సో, అందరికీ మూలం భగవంతుడే. అందుకే భగవంతుడిని సరిగ్గా ఎవరు అర్థం చేసుకోలేరనమాట ఈ భౌతిక ప్రపంచంలో. సో, అందుకే ఇక్కడ మనం చూస్తే మనము ఇప్పుడు మనం చూస్తే మన ఫాదర్ ఉంటారు. ఓకే. మన ఫాదరు, గ్రాండ్ ఫాదర్ మన తండ్రి, తాతలను గుర్తుపెట్టుకుంటాం. వాళ్ళ పేర్లు కూడా గుర్తుంటాయి. మళ్ళీ మన ముత్తాత వాళ్ళ పేర్లు కూడా మనకు గుర్తుండవు కదా! సో, అంతవరకే మన తాతల వరకే మనకు ఆ పేర్లనేవి కానీ మనకు గుర్తుండడం జరుగుతుంది. ఇక ముత్తాత వాళ్ళ తండ్రి, వాళ్ళ తండ్రి ఇలా మన యాన్సెస్టర్స్ మనకెవరనేది తెలీదు కదా! మనం వాళ్ళ నుంచే వచ్చాం యాక్చువల్‌గా మన మూలం కదా! ఇలా పైకి చూస్తూ చూస్తూ పోతే హైరార్కీ లాస్ట్‌కి బ్రహ్మ వరకే ఎళ్ళిపోతుంది కదా! సో, అలా మనకి మూలం అంటే ఏమో మనకు తెలియడం లేదు. ఎంతసేపున్నా మన తండ్రి వరకే ఆగిపోతుంది. తండ్రి, తాత వరకే. సో, అలాగే ఇక్కడ చెప్తున్నారు భగవంతుడే మూలమైన దానివల్ల దేవతలు సైతము, మహర్షులు సైతము భగవంతుడిని సరిగ్గా అర్థం చేసుకోరు. ఈ భౌతిక ప్రపంచంలో ఈ మాయలో ఉన్నందు కారణంగా అర్థం అవ్వరనమాట. అప్పుడప్పుడు అవును వాళ్ళు కూడా డివోటీస్ అందరూ భగవంతుడి డివోటీస్ అయినా కూడా మాయలో పడిపోతుంటారు. అప్పుడప్పుడు డౌట్ పడుతూ ఉంటారు. సో, మళ్ళీ వాళ్ళకి భగవంతుని పిల్లలే కాబట్టి భగవంతుడే వాళ్ళని పనిష్ చేయరు. వాళ్ళని కరెక్ట్ చేస్తారనమాట. సో, వాళ్ళ లీల చేసి మళ్ళీ వాళ్ళని కరెక్ట్ చేస్తారు. సో, ఇలా ఇంతకుముందు అధ్యాయాల్లో బ్రహ్మమోహన్ లీల చూసాం కదా! సో, ఇంకా కింద ఇక్కడ అదే స్లైడ్ పెట్టారనమాట పిక్చర్. అండ్ ఇంకా కింద చూస్తే మనము గోవర్ధన్ లీల జరుగుతుందనమాట. కృష్ణ అవతారంలో ఉన్నప్పుడు చిన్న పిల్లవాడిగా ఉన్నప్పుడు ఎవ్రీ టైమ్ వాళ్ళేం చేసేవారు నందమహారాజు వాళ్ళు ఇంద్రునికి యజ్ఞాలు చేసేవాళ్ళు. సో థట్ వాళ్ళు సంతృప్తి చెందితే వాళ్ళ ఆధీనంలో ఎవరుంటారో వాళ్ళ సభలో ఈ వర్ణదేవుడు వీళ్ళందరూ ఉంటారు కదా! సో వర్షాలు బాగా కురిపిస్తారని, అప్పుడు వాళ్ళకి అగ్రికల్చర్ ఫార్మింగ్ బాగా జరుగుతుంది. ధాన్యాలు బాగా పండుతాయి, సమృద్ధిగా ఉంటాయి. దేనికి లోటు ఉండదని వాళ్ళలా చేసేవాళ్ళు. సో ఒకసారి అప్పుడు వాళ్ళు అది చేయాలని వాళ్ళు నిర్ణయించుకున్నప్పుడు శ్రీకృష్ణ పరమాత్మ చెప్తారనమాట. సో, మనకన్నీ దొరికేది ఎక్కడి నుంచి దొరుకుతున్నాయి? గోవర్ధన పర్వతం నుంచి వస్తున్నాయి కదా! గోవర్ధన పర్వతం ఎంతో అందంగా ఉంటుంది. సో, ఎందుకంటే వాళ్ళ పశువులు మేసేది అక్కడే. ఆవుల్ని వాళ్ళు మేపిచ్చేది అక్కడే. అండ్ వాళ్ళకి కావాల్సిన ఫ్రూట్స్, ఫలాలు ఇతరత్రా వాళ్ళకి కావాల్సిన డే టు డే ఏమి కావాలో అన్నీ వాళ్ళకి గోవర్ధన పర్వతమే ప్రసాదిస్తుందనమాట. సో, ఆవులు కూడా అక్కడ గడ్డి మేసి ఎంతో రుచిగా ఉండే పాలను వాళ్ళకిస్తూ ఉంటాయి. సో, అందుకే పరమాత్మ చెప్తారు మనం గోవర్ధన ఈతనే పూజ చేయాల. కదా! మనకు వాళ్ళు కదా ఇస్తున్నారన్నీ అని అందరికీ చెప్తారనమాట. ఇలా చెప్పడం వల్ల ఏంటంటే వాళ్ళ వచనాలు అందరూ అట్రాక్ట్ అవుతారు కదా! సో, అందరూ అయ్యింది ఓకే. ఫైన్. కృష్ణ పరమాత్ముడు కరెక్ట్ గానే చెప్తున్నారని కృష్ణ కరెక్ట్ గానే చెప్తున్నారని అందరూ ఇంద్రదేవునికి బదులుగా మేళతాళాలతో, భోగాలతో అందరూ గోవర్ధన పర్వతం దగ్గర వెళ్లి అక్కడ యజ్ఞాలు చేసి వాళ్ళకి భోగాయిచ్చి సంతృప్తి పరుస్తారనమాట. సో, ఇది అంతా ఇంద్రదేవుడికి తెలుస్తుంది. అంటే నాకు చేయకుండా అంటే నేనే కదా! అంటే ఇన్ని ఇయర్స్ నాకు చేస్తున్నారు. ఇప్పుడేంటి కొత్తగా గోవర్ధన పర్వతాన్ని చేస్తున్నారు అంటే వీళ్ళు వీళ్ళకు ఆ చిన్న పిల్లవాడు వాళ్ళు ఏమంటారు ఒక భ్రమలో పెట్టి ఇలా చేపిస్తున్నారు. వీళ్ళకి పనిష్ చేయాల. వీళ్ళకి ఇంద్రదేవుడు అంటే ఎవరో తెలియాలి. నా పవర్ వీళ్ళకు తెలియాలని ఒక నిర్ణయించుకొని ఆయన చూస్తామని అక్కడికొస్తారన్నమాట. చూసి తట్టుకోలేరు. తట్టుకోలేక వాళ్ళేం చేస్తారు, వాళ్ళ కింద ఉన్న వరుణదేవుడు వీళ్ళందరిని పిలిచి వీళ్ళకి చూపించాలి మనం ఏంటి అని. సో, అందుకని బాగా వర్షము, ఉరుములు, బాగా మేఘాలు దట్టంగా వచ్చే బ్లాక్ క్లౌడ్స్, ఉరుములతో బాగా వర్షం కురిపిస్తారు. సో, అది ఎంత భీకరంగా ఉంటుందంటే మొత్తంగా ఫ్లడ్స్ ఒస్తాయి. సో అయ్యింది. కృష్ణ పరమాత్ముడు ఆదిదేవుడు. సో, ఆయన్ని చూస్తాడు. సరే ఇంద్రకు అహం వచ్చింది. వాళ్ళు గర్వంతో ఉన్నారు. నాకే చేయాలి. నేనే దేవుడినని. సో, భగవంతుడు వాళ్ళని కరెక్ట్ చేయాలనుకుంటారు. అందుకే భగవంతుడు ఏం చేస్తారు వాళ్ళ బృందావనంలో ఉండేవాళ్ళు సామాన్యులు కాదు కదా! భగవంతుడితో సహచర్యం చేసేవాళ్ళు. మనం చూసాం. భగవంతునితో ఎవరైతే సహచర్యం చేస్తూ ఉంటారో వాళ్ళు అందరికన్నా ఉన్నత స్థితిలో ఉంటారనమాట భక్తులు. సో, అందుకే భగవంతుడు వాళ్ళనలా వదిలేస్తారా? సో, వాళ్ళని కాపాడతారు. అప్పుడేం చేస్తారు, ఆ చిన్న చిటికెన వేలితో వాళ్ళు గోవర్ధన పర్వతాన్ని ఎత్తేస్తారనమాట.
ఎత్తి అందరికీ ప్రొటెక్షన్. ఆ పర్వతం కింద అందరికీ ఆవులు, మళ్ళీ అక్కడ సహచర్యం వహించే అందరు భక్తులకు, మరి గోవులకు అన్నిటికిని వాళ్ళు ప్రొటెక్షన్ ఇస్తారు. సో, అప్పుడు చెప్తారు అప్పుడు గోవర్ధన పర్వతం ఎక్కినప్పుడు కృష్ణ పరమాత్ముని ఏజ్ వచ్చి 7 ఇయర్స్ అని చెప్తారు. అండ్ ఆ గోవర్ధన పర్వతం కూడా వాళ్ళు 7 రోజులు వాళ్ళు ఎత్తి పట్టుకొని ఉంటారనమాట. కృష్ణ 7 రోజులు వాళ్ళు అలా ఎత్తి పట్టుకొని ఉంటారు. సో, 7 ఏళ్ల వయసులో 7 డేస్ అలా వాళ్ళు వాళ్ళ చిటికెన వేలి మీద అలా ఎత్తి పట్టుకొని ఉంటారు. సో, అందరూ వాళ్ళు అక్కడ ఈ భయం నుంచి వాళ్ళకి విముక్తులు చేయడానికి ఎందుకంటే 7 రోజులు వాళ్ళలా గోవర్ధన పర్వతం కింద ఉన్నప్పుడు వాళ్ళకి ఆకలి, దప్పు అనేవి వేస్తాయి కదా! సో, అందుకే భగవంతుడు ఏం చేస్తారు ఫ్లూట్ వాయిస్తారు. సో, ఆ మధుర వాణిలో ఆ సౌండ్‌తో వాళ్ళు ఎంతో మైమర్చిపోతారు. అండ్ కృష్ణ అలా చిన్న పిల్లవాడిగా ఎత్తిన ఆ గోవర్ధన పర్వతాన్ని చూసి కూడా వాళ్ళు మైమర్చిపోతారనమాట. సో, ఎంతో ప్రసన్నంగా వాళ్ళు భగవంతుడిని ప్లీజ్ చేస్తారు. భగవంతుడు కూడా వాళ్ళ ఆ ధ్వని ద్వారా వాళ్ళకి మైమర్చిపోయేలా చేస్తారు. అంటే వాళ్ళకి ఆకలి, దప్పులనేవి ఏమాత్రం ఉండవు. పూర్తి ఆనందంతో భగవంతుని చూస్తూ, భగవంతుని స్మరిస్తూ నృత్యాలు చేస్తూ ఉంటారనమాట. సో, అలా వాళ్ళు కంప్లీట్‌గా 7 డేస్ గాడ్ ప్రొటెక్షన్‌లో ఉంటారు. సో, ఇక్కడ ఇంద్రదేవుడు చాలా చాలా రకాలుగా ట్రై చేస్తారు. వాళ్ళని ఇది చేయడానికి. కానీ అవ్వదు. ఏమీ అవ్వదు. సో, లాస్ట్‌గా వాళ్ళే భంగపడతారనమాట. సో, అప్పుడు వాళ్ళు కిందకి సురభి గోవుని తీసుకొని ఐరావతం మీద వస్తారనమాట. వచ్చి వాళ్ళు క్షమాపణ అడుగుతారు. అయ్యింది తెలిసింది వాళ్ళకు. దేవాది దేవుడు తప్ప ఇలా ఎవరు చేయలేరని అర్థం చేసుకొని వాళ్ళు వచ్చి వాళ్ళకు శరణు వేడతారనమాట. సో, అప్పుడు ఆ టైంలో వాళ్ళు వాళ్ళ ప్రేయర్స్ పొంది క్షమాపణ అడుగుతారు. అండ్ వాళ్ళేమంటారంటే అప్పుడు వాళ్ళు సురభి గోవు యొక్క క్షీరంతో అభిషేకం చేస్తారు. అండ్ ఐరావతం అక్కడి నుంచి వాటర్ నది నుంచి తెచ్చిన వాటర్‌తో వాళ్ళకి అభిషేకం చేస్తారు. అప్పుడు వాళ్ళు చెప్తారు భగవంతుని గోవింద అని వాళ్ళు అభిషేకం చేస్తారు. సో, గోవింద దానికి చాలా ఉంది మీనింగ్. అంటే గోవులకు ఆనందాన్ని కలిగించే వాళ్ళు కాబట్టి గోవింద అంటాం కదా! గోవులంటే భగవంతుడు అంత ఆనందం కలిగిస్తారు కదా! ఏమాత్రం వాళ్ళకి ఇది చేయకుండా గోవులకు కానీ, ఇది గాని. సో, అందుకే గోవులకు ఆనందాన్ని కలిగించేవాడని గోవింద అని చెప్తారు. ఇంకా అండ్ అక్కడ వాళ్ళందరికీ ప్రొటెక్షన్ ఇచ్చారు కదా! ఆనందాన్ని ఇచ్చారు. సో, ఇంకా చెప్తారు గోవులంటే మన ఇంద్రియాలు. ఆ! గోవంటే మన ఇంద్రియాలకు కూడా రిప్రజెంట్ చేస్తుందన్నమాట. అంటే ఇంద్రియాలకు ఆహ్లాదాన్ని, ఆనందాన్ని కలిగించేవాడు. అందుకే గోవింద అని చెప్తారు కదా! అందుకే ప్రొటెక్షన్ వాళ్ళు గోవులకు, సహచరులకు అందరికీ వాళ్ళు ఆహ్లాదాన్ని, ఆనందాన్ని కలిగిస్తారు. ఏమాత్రం ఈ భయంలో వాళ్ళు ఇది కాకుండా కదా! సో, అందుకే గోవింద అని వాళ్ళని సంబోధిస్తారు. వాళ్ళకి అభిషేకం చేస్తారు. సో, హరే కృష్ణ. అందుకే తెలుసుకోలేరు. అయిందన్నా కూడా మళ్ళీ డౌట్స్ వస్తుంటాయి. బట్ దేవతలంటే సామాన్య వ్యక్తులు కాదు కదా! ఎంతో వాళ్ళకు ఉంటుంది పవర్. అయినా కూడా వాళ్ళే అర్థం చేసుకోవడం లేదు. ఇంక మనకి ఏ పాటికి అర్థమవుతుంది కదా! ఏదో వింటున్నప్పుడు కొంత అర్థమవుతుంది. మళ్ళీ మనం డే టు డే లైఫ్‌లో పడిపోయామంటే మళ్ళీ అది గాలికి ఎగిరిపోతుంది. సో, ఏది మనకు ఆహ్, ఉండదనమాట. సో, అందుకే అలా చేయకుండా నిత్యం మనము అందుకే చెప్తారు భక్తి యోగాన్ని మనం అవలంబించాలి. భక్తుల అసోసియేషన్‌లో ఉండాలి. మనం భక్తి చేయాలంటే ఏబీసీడీ ఇన్ భక్తి అని చెప్తారు. లైక్ అంటే ఏ ఫర్ అసోసియేషన్, బి ఫర్ బుక్ రీడింగ్ అండ్ సి ఫర్ చాంటింగ్, డి ఫర్ డివోషనల్ సర్వీస్ అని చెప్తాం. సో, ఈ 4 అనునిత్యం మనం చేస్తూ ఉంటే, భక్తిలో మనం కొనసాగుతుంటే, మనం మిస్ అవ్వకుండా అంటే ఫాల్ డౌన్ అవ్వకుండా ఇప్పుడు ఏదైతే జ్ఞానం వస్తుందో దాంట్లో కొంచెం కాన్స్టెంట్‌గా ముందుకు వెళ్ళడానికి మనకు ఒక ఛాన్స్ దొరుకుతుంది. కింద పడిపోకుండా అన్నమాట. సో, అసోసియేషన్ అనేది చాలా ఇంపార్టెంట్. అందుకే భగవంతుడు చెప్తున్నారు నేనే మూలము. కానీ ఎవరు కూడా నన్ను తెలుసుకోలేరు. ఎందుకంటే నేనే మూలం కాబట్టి. యో యో మాం అజమనాదిం చ వేత్తి లోకమేశ్వరం అసమూఢసమర్థ్యేషు సర్వపాపైః నన్ను జన్మరహితుడను, అనాదినని, సర్వలోకమేశ్వరుడని తెలుసుకున్న వారు మోహమునకు గురికారు. మరియు వారు సమస్త పాపం నుండి విముక్తి చేయబడతారు. సో, ఎలా నన్ను జన్మరహితుడని తెలుసుకోవాలి. అనాదిరాదిర్ గోవింద సర్వకారణ కారణం కదా! మనకు బ్రహ్మ సంహితలో చూస్తాం. సో, అనాది నుంచి ఉన్నారు భగవంతుడు. సర్వలోక మహేశ్వరుడు. అంటే సుప్రీం కంట్రోలర్ భగవంతుడు అని తెలుసుకునే వారు మోహానికి గురికారు. అంటే ఈ భౌతికమైన ఇదిలో ఉన్న అట్రాక్షన్స్‌కి మనం ఇది బానిసలుగా అయిపోమనమాట. సో, ఈ గురికారు అండ్ మరియు వారు సమస్త పాపం నుండి విముక్తి చేయబడతారు. అంటే ఈ పాపాలన్నీ మనం తొలగించుకున్న వాళ్ళమవుతాం. ఎప్పుడు భగవంతుడే ఆదిదేవుడు అండ్ జన్మరహితుడు, సర్వలోక సుప్రీం కంట్రోలర్ అని తెలుసుకున్నప్పుడు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఓకే. ఇంకా ఇక్కడ చూస్తున్నాము
महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा మద్భావ మానసా జాత ఏషాం లోకైమః ప్రజాః. సప్త ఋషులు, వారికి పూర్వం సనక సనందాదులైన నలుగురు మహర్షులు, 14 మంది మనువులు నా మనస్సు నుండి ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు. సో బ్రహ్మ నుంచి మొదటిగా నలుగురు కుమారులు వస్తారు. సో నలుగురు కుమారులంటే ఏం చెప్తాం, సనందన, సనాతన, సనత్ కుమారులు. సో వీళ్ళుగా మొదటిగా వస్తారు. తర్వాత 14 మంది మనువులు వాళ్ళ నుండి ఉద్భవిస్తారు. తర్వాత సప్త ఋషులు. ఇలా బ్రహ్మదేవుడి నుంచి వీళ్ళందరూ సృష్టి కార్యాలకే వస్తారు. కానీ నలుగురు కుమారులు మటుకు వాళ్ళు సృష్టి కార్యాల్లో వాళ్ళు ఉండరనమాట. సో వాళ్ళు భగవంతుడి నుంచి పుట్టినందునే వాళ్ళు భగవంతుడి గురించి తెలుసుకోవాలని వాళ్ళు పర్యటన చేయడానికి వెళ్తారు. సో అలా వాళ్ళు ఇది అవుతారనమాట. నారాయణ దగ్గరికి వెళ్లి వాళ్ళు, అది ఒక స్టోరీ ఉంది. సో నారాయణ దగ్గరికి వెళ్లి వాళ్ళు పూర్తిగా వాళ్ళ జ్ఞానాన్ని వాళ్ళు తెచ్చుకుంటారనమాట. భగవంతుడి యొక్క జ్ఞానాన్ని. సో ఇలా మొత్తంగా ఉద్భవిస్తారు బ్రహ్మ నుంచి. అండ్ వివిధ లోకంలోని సమస్త ప్రజలు వారి నుండే జన్మిస్తారని ఇక్కడ చూస్తున్నాం. సో టోటల్‌గా ఎంతమంది? సప్త ఋషులు 7 అండ్ 14 మనువులు 14, సో 21 అండ్ నలుగురు ఆహ్, కుమారులు. సో 25 మెంబర్స్. సో ఇలా బ్రహ్మ నుండి ఉద్భవిస్తారు. వారి నుండి సమస్త ప్రజలు వారి నుండే జన్మించడం అనేది జరుగుతుంది. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను, దివ్య శక్తులను యథార్థముగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. సో భగవంతుని గురించి మహిమలు, అందుకే మనం శ్రీమద్ భాగవతం చదువుతాం కదా! భగవంతుని గురించి మహిమలు, భగవద్భక్తుల గురించి అక్కడ డీటెయిల్‌గా ఉంటుంది. సో భక్తిలో ముందుకు వెళ్ళాలంటే వి హావ్ టు గో త్రూ శ్రీమద్ భాగవతం. సో నా మహిమలను, దివ్య శక్తులను యథార్థముగా తెలిసిన వారు, అంటే యాజ్ ఇట్ ఈస్‌గా దాన్ని వాళ్ళు అర్థం చేసుకున్న వాళ్ళు నిశ్చలమైన భక్తి యోగం ద్వారా నాలో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహం లేదు అర్జున అని భగవంతుడే చెప్తారు. దీంట్లో మనం సందేహపడాల్సిన అవసరం ఏమీ లేదన్నమాట. అండ్ ఇక్కడ ఈ 4 శ్లోకాస్ చూస్తామంటే 8, 9, 10, 11 ఏం చెప్తామంటే ఇది చతుశ్లోకి భగవద్గీత. అంటే ఇదొక సంక్షిప్తంగా మనకు ఉంటుందన్నమాట జ్ఞానం. అంటే పూర్తిగా భగవద్గీతలో ఏదైతే మనం అర్థం చేసుకోవాలో ఆ కాన్సెప్ట్ ఈ 4 శ్లోకాస్‌లో ఉంటుంది. అందుకే ఇది చతుశ్లోకి భగవద్గీత అంటాము. ఎప్పుడైనా మనకు ఇది మీరు డైలీ కూడా మీరు ఈ 4 శ్లోకాస్ రిసైట్ చేస్తే ఆల్‌మోస్ట్ ఆ సారమంతా మీకు చదివిన దాని ఫలితం అనేది ఉంటుందన్నమాట. సో ఇవి చాలా ఇంపార్టెంట్. సో మన అన్మ్యూట్ చేసుకొని చెప్తా అంటే చెప్పండి. అహం సర్వస్య ప్రభవో అహం సర్వస్య ప్రభుః మత్తః సర్వం ప్రవర్తతే మత్తా మత్తం సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం ఇతి మత్వా భజంతే భజంతే మాం బుధా భావ సమన్వితాః. బుధా భావ సమన్వితాః. హరే కృష్ణ. అహం సర్వస్య ప్రభవో అహం సర్వస్య ప్రభుః మత్తః సర్వం ప్రవర్తతే మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. బుధా భావ సమన్వితాః. ఇక్కడ భగవంతుడు చెప్తున్నారు, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణముగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. మళ్ళీ మళ్ళీ చెప్తున్నారు, సమస్త సృష్టికి కారణం మూల ఉత్పత్తి స్థానాన్ని ఎవరు? భగవంతుడే అని చెప్తున్నారు. నా వల్లనే సమస్తము నడుస్తుంది, మెయింటెనెన్స్. దీనిని పూర్ణముగా తెలుసుకున్న జ్ఞానులు అంటే పూర్తిగా అర్థం చేసి, చాలా అరుదు మనం కూడా చూసాం భగవంతుని అర్థం చేసుకోవాలంటే ఒక రేస్ లాగా మనం చూసాం. మ్యారథాన్ లో ఎంతో మంది పాల్గొంటారు, కొంతమంది ముందు వెళ్తారు, దాంట్లో కూడా ముందుగా వచ్చేది ఒక్కరో ఇద్దరు కదా. సో ఇది కూడా అంతే, అర్థం చేసుకోవాలి అనుకుంటాము, వస్తారు, కానీ కరెక్ట్ గా అర్థం చేసుకోవాలి. రకరకాల డీవియేషన్స్ ఉన్నాయి. సో దాంట్లో డివియేట్ అవుతారు, మళ్ళీ కరెక్ట్ గా అర్థం చేసుకోరు, మళ్ళీ ఫాల్ డౌన్ అవుతూ ఉంటారు. సో కొంత అలా అలా ముందుకు వెళ్ళి వెళ్ళంగా ఏ ఒక్కరో సక్సెస్ సాధించేదని చెప్తున్నారు. కానీ ఇది భక్తి చేసినట్లయితే, మనం దృఢంగా ఒక దృఢ విశ్వాసంతో భక్తిలో మనం ముందుకు నడిచినట్లయితే, ఈ జ్ఞానం భగవద్గీతను అవగతం చేసుకుంటూ వెళ్ళినట్లయితే మనకు ఖచ్చితంగా మనం దీన్ని సాధించగలం. సో ఇంకా ఇక్కడ చెప్తున్నారు, మోక్ష ధర్మం నందు భగవంతుడు శ్రీకృష్ణ పరమాత్మ ఇలా చెప్తారని,
ప్రజాపతిం చ రుద్రం చాప్యహం ఏవ సృజామి వై తౌ హిమాం న విజానీతో మమ మాయా విమోహితో. అనగా ప్రజాపతులు, శివుడు మరియు ఇతరులు మాయాశక్తిచే భ్రమితులైన కారణమున నా చేత ఆమె సృజింపబడితేమని ఎరుగుకున్నను వాస్తవముగా నా చేతిలో సృష్టింపబడింది. సో ఈ మాయ కారణంగా వాళ్ళు కూడా అప్పుడప్పుడు భ్రమలకి గురవుతుంటారు. సో వాళ్ళకి తెలియకపోయినా కూడా మూలం నేనే అని చెప్తున్నారు భగవంతుడు. ఇంతకు ముందు కూడా చూసాం కదా, ఇప్పుడు చూస్తున్నాం. సకల సృష్టికి మూలము నేనే అని భగవంతుడు ఇక్కడ మళ్ళీ మళ్ళీగా చెప్తూ ఉన్నారు. హరే కృష్ణ. అని ఇంకా ఇది చెప్పండి. మచ్చిత్త మద్గత ప్రాణ మచ్చిత్తా మద్గత ప్రాణా బోధయంత పరస్పరం బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం కథయంతశ్చ నిత్యం తుష్యంతి చ రమంతి చ. తుష్యంతి చ రమంతి చ మచ్చిత్త మద్గత ప్రాణ మచ్చిత్తా మద్గత ప్రాణా బోధయంతః పరస్పరం బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. తుష్యంతి చ రమంతి చ. ఇక్కడ చెప్తున్నారు శుద్ధ భక్తులు మనస్సు నా యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నా యందే సంతుష్టులై ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ. హరే కృష్ణ. అందరూ మ్యూట్ లో ఉండండి. చెప్పాలన్నప్పుడు అన్మ్యూట్ చేసుకొని చెప్పండి అండ్ దెన్ గో బ్యాక్ టు మ్యూట్ చేస్తున్నా మాతాజీ. హరే కృష్ణ. శుద్ధ భక్తులు మనస్సు నా యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నా యందే సంతుష్టులై ఉంటారు. సో వాళ్ళు ఎలాగా ఎల్లప్పుడూ భగవంతుడి యందే సంతుష్టులై ఉంటారన్నమాట. ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని పరమ ఆనందమును అనుభవిస్తుంటారు. ఇది శుద్ధ భక్తుల లక్షణం అన్నమాట. సో వాళ్ళు భగవంతుని శరణాగతి పెడతారు. ఎలాగైతే అర్జున కంప్లీట్ గా శరణ్ పెడతారో సో మనం కూడా అలా వింటున్నాం, చూస్తున్నాం. సో మనం కూడా మన జీవితాలను భగవంతుడికి శరణాగతి చేయాలి. ఎల్లప్పుడూ నా యందే సంతుష్టులే ఉంటారు. అంటే భగవంతుని లీలను చెప్పడంలో వాళ్ళకి అంత సంతోషం, చర్చించడంలో అంత ఆనందం వాళ్ళకి దొరుకుతుంది. చెప్తారు భగవంతుని ఇంద్రియాలు తృప్తి పెడితే మన ఇంద్రియాలు కూడా తృప్తి అవ్వాలి. అలా లెవెల్ కి మనం రావాలన్నమాట. సో అందుకే మనం భగవంతుడి దగ్గర మనకు కురుక్షేత్రంలో కూడా హృషికేశునిగా ఉంటారు. అంటే ఇంద్రియాలను కంట్రోల్ చేసే భగవంతునిగా ఇక్కడ మనకు హృషికేశునిగా కురుక్షేత్రంలో భగవంతుడు ఉంటారు. సో శుద్ధ భక్తులు ఎవరైతే ఉంటారో అందుకే భగవంతుని ఫస్ట్ గా మనం భోగ ఆఫర్ చేసినప్పుడు భగవంతుని స్వీకరించి ఆటోమేటిక్ గా మన ఇంద్రియాలు కూడా తృప్తి అవుతాయి. అంటే మనకి ఈ ఆకలి అనే దాని మీద అంతగా పోదన్నమాట మనస్సు అనేది. సో తృప్తి అవుతుంది. ఎలాగైతే చూసాం మనం ఒక చెట్టుకు నీరు పోస్తే అది రూట్స్ కి పోస్తాం, మూలంకి పోసినప్పుడు మొత్తం చెట్టు అంతా సాటిస్ఫై కదా. సో దానికి మళ్ళీ సపరేట్ గా ఆకులకు ఒకసారని ఫ్లవర్స్ కి ఒకసారని వెయ్యం మనం కదా. సో మూలానికి వేస్తాం, అంతా సంతృప్తి అవుతుంది. సో అందుకే ఆది మూలం అని భగవంతుడు చెప్తున్నారు కదా. సో భగవంతుడు సమర్పిస్తే మనం ఇంద్రియాలు కూడా అందరి ఇంద్రియాలు మనదే కాదు అందరి ఇంద్రియాలు సంతృప్తి చెందుతాయి. అందుకే చెప్తారు భగవంతుని ప్రార్థిస్తే భగవంతుని సంతృప్తి పరిస్తే అందరి దేవతలు ఆటోమేటిక్ గా సంతృప్తి పడతారనమాట. సపరేట్ గా మళ్ళీ మనం సంతృప్తి చేయాలని ప్రయత్నం అవసరం లేదు. మూల రూపమైన పరమాత్మని సంతృప్తి పరిస్తే అందరూ సంతృప్తి పడతారు. సో ఇలా ఎవరైతే శుద్ధ భక్తులు ఉంటారో వాళ్ళు ఇలా భగవంతుని సంతృప్తి పరిచేటప్పుడు వాళ్ళు దాంట్లోనే చాలా సంతుష్టులే ఉంటారన్నమాట. సో ఇంకా ఒకళ్ళు ఎవరైతే వాళ్ళు కలిసినప్పుడు కానీ మాట్లాడినప్పుడు కానీ వాళ్ళు భగవంతుని గురించి లీలలు ఇలా భగవంతుని గురించి వాళ్ళ టాకింగ్ అంతా కూడా భగవంతుని మీదే ఉంటుందండి. సో మనం ఏం చేస్తాం ఇప్పుడు కొత్త డిఫరెంట్ గా ఉంటుంది కదా. సో మనం ఎవరైనా మీట్ అయినా మన నేబర్స్ అవ్వచ్చు, రిలేటివ్స్ అవ్వచ్చు, ఏం చేస్తాం గాసిప్స్ చేస్తాం కదా. గాసిప్ కూర్చోచ్చు మన గురించి అవ్వచ్చు, మన ఫ్యామిలీ గురించి అవ్వచ్చు, అంటే పక్క వాళ్ళ గురించి అని కాదు బట్ మన గురించి అయినా కూడా మన గురించి, మన పిల్లల గురించి, వాళ్ళ బాగోగుల గురించి, వాళ్ళ ఫ్యామిలీ గురించి కదా ఇలా డిస్కస్ చేస్తాం. ఇంకా కొంతమంది అయితే ఇంకా పక్క వాళ్ళ మీద ఎత్తిపోయడము ఇలాంటి దాని మీద కొంతమందికి ఇంకా చాలా ఇంట్రెస్ట్ ఉంటుంది. సో దీనిల మీద ఎక్కువగా డిస్కస్ చేస్తాం, టైం కూడా చాలా మటుకు వేస్ట్ చేస్తుంటాం. కానీ శుద్ధ భక్తులు అలా కాదు. వాళ్ళు ఒక్కరు కలిసినా చేసినా కూడా భగవంతుని లీలలు భగవంతుని గురించినే వాళ్ళు మాట్లాడడం అనేది జరుగుతుంది. అలా వాళ్ళు ఎంతో సంతోషాన్ని వాళ్ళు ఆస్వాదిస్తారనమాట. సో అదే ఇక్కడ భగవంతుడు చెప్తున్నారు.
సో నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని వాళ్ళు పరమ ఆనందాన్ని వాళ్ళు అనుభవిస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా మనం భాష్యంలో చూస్తే ఇక్కడ ఈ భక్తుల సేవ అనేది బీజం లాంటిది. సో ఎలాంటిది? ఇది ఒక బీజం, విత్తనం లాంటిదని. అది అట్టి భక్తి బీజము హృదయంలో నాటబడిన పిమ్మట, అంటే ఈ భక్తి అనే బీజాన్ని మనం మన హృదయంలో నాటాలి. సో అలా నాటిన పిమ్మట ఏం చేయాలి? మనుషుడు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అను కృష్ణ నామను కీర్తించుటను శ్రవణము చేయుటను నిరంతరము కొనసాగించినచో నిత్యము జలమొసకుటచే వృక్ష బీజము మొలకెత్తు రీతి. అంటే మనం ఒక బీజం నాటాక దాన్ని వాటర్ పోస్తాం కదా, అప్పటికి మొలకలాగా వచ్చి తీగలు లతలాగా అలా పైకి వచ్చి ఒక చెట్టులాగా అయిపోతుంది కదా. సిమిలర్లీ ఈ భక్తి అనే బీజాన్ని మన హృదయంలో గనక మనం నాటినాక దానికి నీళ్లు పోయాలి. ఏం నీళ్లు పోయాలి? హరే కృష్ణ మహామంత్ర జప నీళ్లు పోయాలి. అంటే మనం హరే కృష్ణ మహామంత్రాన్ని జపం చేస్తూ ఉంటే అది దానికి నీళ్ళలాగా, అంటే భక్తి బీజానికి వాటర్ పోసి దాన్ని గ్రో అయ్యేలాగా అది దోహదపడుతుంది అన్నమాట అని చెప్తున్నారు ఇక్కడ. మొలకెత్తు రీతి ఆ భక్తి బీజం మొలకెత్తగలదు. పిమ్మట భక్తి లత, అంటే ఈ చెట్టు లత తీగలాగా క్రమముగా పెరిగి బ్రహ్మాండమును ఛేదించుకొని ఆధ్యాత్మిక ఆకాశం నందులి బ్రహ్మ జ్యోతిని చేరును. ఆధ్యాత్మిక ఆకాశం నందును అది గోలోక బృందావనముగా పిలువబడి అత్యున్నతమైన దివ్య కృష్ణ లోకమును చేరునంత వరకు పెరిగి అంత్యమున కృష్ణ పదార విందమును చేరి అచ్చట విశ్రమించును. అటు పిమ్మట లతలు పుష్పములను ఫలములను వసుగు రీతి భక్తి లత సైతము ఫల పుష్పములను వసుగును. అట్టి సమయంలో కూడా శ్రవణ కీర్తనల రూపమున జలసేవ భక్తిలతకు జరుగుతూనే ఉండును. ఇట్టి భక్తిలత చైతన్య చరితామృతమునందు అనగా మధ్యలీల 19వ అధ్యాయం నందు విపులముగా వర్ణింపబడింది. భక్తులతో శ్రీకృష్ణ భగవాన్ చరణాశ్రమను సంపూర్ణంగా పొందిన పిమ్మట మనుషుడు భగవత్ ప్రేమ యందు పూర్ణముగా లీనమగునని దాని యందు వివరింపబడినది. అంతటా జలమును వీడి మత్స్యము బతకలేనట్లు, అంటే మన ఏదైతే ఫిష్ ఉందో వాటర్ ని వదిలేస్తే అది బతకలేదు కదా, అలాగనే మనము ఆ స్టేజ్ కి వెళ్ళినప్పుడు భక్తుడు భగవానుడితో సంబంధం లేకుండా క్షణకాలము కూడా జీవింపలేదు. సో అటువంటి దివ్య స్థితిలో భక్తుడు శ్రీకృష్ణ భగవాను సంబంధంలో దివ్యమైన లక్షణమును వాస్తవముగా పొందగలంటే దైవీ గుణాలు వాస్తవముగా మనకు వస్తాయి. ఇప్పుడు మన భక్తి బీజాన్ని మనం నాటుకొని దాన్ని మనం జలమి హరే కృష్ణ మహామంత్రం చాన్ చేస్తూ దానికి వాటర్ పోస్తూ దాన్ని ఎలా పెంచుకుంటూ ఎలా అంత ఛేదించాలన్నమాట. ఈ బ్రహ్మాండంతా ఛేదించేలాగా మన భక్తిని మనం డెవలప్ చేసుకోవాలి. ఆఖరికి అది ఎక్కడికి వెళ్ళి రీచ్ అవ్వాలి? కృష్ణ పాదార విందాల దగ్గర వెళ్ళి రీచ్ అవ్వాలి అని చెప్తున్నాను. హరే కృష్ణ. ఈ శ్లోక కూడా చెప్పండి. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. మ్యూట్ చేసుకోండి అందరూ. హరే కృష్ణ. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగం ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు. సో ప్రేమపూర్వక భక్తి చేయాలి మనం ఫస్ట్. ఏం ప్రభుజీ ఇదేనా? ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగం ప్రసాదిస్తానంటే భగవంతునికి మొదటిగా భక్తి యోగమే అన్నింటిలోకైనా శ్రేష్టమైన యోగం చూసాం మనం కదా. సో ఈ భక్తిలో మనం ప్రేమపూర్వక భక్తి చేసినట్లయితే మనకు బుద్ధి, మన లోపల పరమాత్మని మనకు ఈ బుద్ధి యోగం అనేది కూడా మనకు ప్రసాదిస్తారు. దానిచే వారు నన్ను చేరగలుగుతారు. అంటే సదా మనం కాన్స్టెంట్ గా ఉండి భగవంతుని మనం చేరగలుగుతామని ఈ శ్లోకాల్లో భగవంతుడు చెప్తూ ఉన్నారు. ఇది మన మానవుల జీవిత లక్ష్యం. హ్యూమన్ లైఫ్ అనేది ఏదో ఇక్కడ భోగించడానికో దీనికి ఉద్దేశింపబడింది కాదు. సో మానవ జన్మ చాలా ఎంతో పుణ్యం ఉంటే కానీ రాదు కదా. ఇది ఒక హై పర్పస్. అంటే మానవ లక్ష్యం ఏంటి? మన మానవ జీవిత లక్ష్యము మనం భగవంతుని సన్నిధానానికి చేరాలి. అదే ఈ జీవిత లక్ష్యం, హయ్యర్ పర్పస్ అన్నమాట.
సో ఏదో ఇక్కడికి వచ్చాం, మన ఫ్యామిలీలో ఉన్నాం, ఇలా ఏదో సంపాదిస్తున్నాం, అనుభవిస్తున్నాం, ఇక్కడిక్కడే ఉండాలని కాదు. సో దీనికి ఒక హై పర్పస్ ఉంది. అది మనం మొదటిగా అర్థం చేసుకోవాలి. అండ్ ఇక్కడ చూస్తే ఇది చెప్పండి శ్లోక. తేషాం ఏవానుకంపార్థం తేషామేవానుకంపల్పం అహం అజ్ఞానజం తమః అహం అజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. జ్ఞానదీపేన భాస్వత. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః అహం అజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. జ్ఞానదీపేన భాస్వత. ఇక్కడ చూస్తున్నాము, నేను వారి మీద కరుణ చూపడానికి, అంటే భక్తుల మీద కరుణ చూపడానికి వారి హృదయంలోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞాన దీపంతో నశింపజేస్తాను. ఇంతకుముందు చూసాం, బుద్ధి యోగా నేనే ఇస్తా అంటున్నారంటే ఆ జ్ఞానం, ఈ అజ్ఞానం వల్ల కలిగే అంధకారాన్ని లోపల జ్ఞానం వెలిగించడం ద్వారా, ఆ జ్ఞాన దీపం వెలిగించడం ద్వారా దాన్ని నేను అజ్ఞానాన్ని నశింపజేస్తాను అని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇంతకుముందు కూడా చూస్తాం, శుద్ధ భక్తుల మనస్సులో భగవంతుడు వసిస్తారు, వాళ్ళు నాలో వసిస్తారని చూసాం కదా ముందు అధ్యాయంలో మనం. సో ఇక్కడ మళ్ళీ అదే చెప్తున్నారు. దీంట్లో భాష్యంలో చెప్తున్నారు, కోటాను కోట్ల జన్మలేందలి విషయ సంపర్క మాలిన్యముచి మనుజుని హృదయము సదా భౌతికత్వం అనేది ధూళిచే కప్పబడి ఉండును. సో ఇలా కోటాను కోట్ల జన్మలేందలి విషయ సంపర్కం అంటే మనం ఎన్నో కోటాను కోట్ల జన్మలు తీసుకున్నాం. సో ఈ విషయ వాంఛలు ఎన్నో జీవితాల్లో ఇలా మనం అనుభవించి ఎన్నో కార్యాలు చేయడం వల్ల మాలిన్యం అనేది బాగా ఎక్కువగా ఉంది, అంటే పాపాలు అనేది చాలా ఎక్కువగా ఉంటుంది. సో దీని వల్ల ఏంటంటే మన హృదయం సదా భౌతికత్వం అనేది ధూళిచే, అంటే ఈ మెటీరియల్ వరల్డ్ లో దీంట్లోనే ఈ మెటీరియల్ వరల్డ్ అట్రాక్షన్స్ లో ఉండిపోతుంటాం. ఇది ఒక ధూళిలాగా మన హృదయాన్ని కప్పేసి ఉంటుందంట, అది చెప్తున్నారు. సో విషయ సంపర్క మాలిన్యముచే మనుజుని హృదయం సదా భౌతికత్వం అనేది ధూళిచే కప్పబడింది. కానీ అతడు భక్తియుత సేవలో నియుక్తుడై హరే కృష్ణ మహామంత్రం నిరంతరము జపించనిచో శీఘ్రమే ఆ హృదయ మాలిన్యము తొలగిపోయి శుద్ధ జ్ఞాన స్థితికి ఉద్ధరింపబడను. హరే కృష్ణతో హరే కృష్ణ మహామంత్రం జపించడం ద్వారా ఏంటి, ఈ అజ్ఞానం అనే ఒక ఏదైతే మనకు జ్ఞానానికి అడ్డుగా ఈ పొగలాగా ఈ మాలిన్యం అనేది ఆవరించిందో దాన్ని మన హరే కృష్ణ మహామంత్రం చెప్తూ దాన్ని మనం లోపల నుంచి కొద్దిగా పూర్తిగా తొలగించుకునే ఒక అవకాశము ఉంటుందంట. సో అనగా ఇంకా చెప్తున్నారు, అనగా చరమ లక్ష్యమైన విష్ణువు కేవలం హరినామ సంకీర్తనము మరియు భక్తియుత సేవ తోడనే లభించును గాని మనోకల్పన లేదా వాదములతో కానీ కాదు. శుద్ధ భక్తుడు ఏనాడను భౌతిక జీవిత అవసరములను గూర్చిన చింత మరియు ఆందోళనలను కలిగి ఉండనవసరము లేదు. సో భౌతిక జీవిత అవసరాల గురించి మనం ఎద్దుగా ఆందోళన పడాల్సిన అవసరం లేదు. ఏలైనా అతడు తన హృదయము నుండి అజ్ఞానాంధకారము తొలగించుకునేంతనే ప్రేమయుత సేవచే తృప్తుడైన శ్రీకృష్ణ భగవానుడు అతనికి అప్రయత్నముగా సర్వమును సమకూర్చును. ఇదే గీతోపదేశముల సారాంశము. కనుకనే గీతాధ్యయనము ద్వారా మనుషుడు శ్రీకృష్ణ భగవానుడికి సంపూర్ణ శరణాగతుడై అతని శుద్ధ భక్తుల సేవలో నియుక్తుడు కాగలడు. పిదప భగవానుడే రక్షణ భారమును స్వీకరించినప్పుడు అతడు సర్వ విధములైన భౌతిక యత్నముల నుండి సంపూర్ణముగా ముక్తుడు కాగలడు. సో రక్షణ భారం అంతా భగవంతుడే స్వీకరిస్తారని కూడా ఇక్కడ మనకు చూస్తూ ఉన్నాం. సో ఈ 4 శ్లోకాస్ చాలా ఇంపార్టెంట్, అంటే మనకు చతుశ్లోకి భగవద్గీత అని చెప్తారు. సో డైలీ దీన్ని మరి చెప్పండి, మార్నింగ్ నైట్ పడుకునే ముందు, మార్నింగ్ లేవగానే పూజ చేస్తారు కదా, చేసేటప్పుడు ఇలా చెప్తూ ఉండండి. సో ఇలా సంక్షిప్తంగా టోటల్ భగవద్గీత సారం అంతా ఉంటుంది, చెప్పినట్టు అవుతుంది. హరే కృష్ణ. సో అండ్ ఇప్పుడు మొత్తంగా చూసాం మనం, భగవంతుడు డీటెయిల్ గా అంతా చెప్పారు. ఇప్పుడు అర్జున చెప్తున్నారు. సో అర్జున ఉవాచ పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అర్జునుడు పలికేను, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యం నీవే, నువ్వు శాశ్వతమైన వాడవు, నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు. నారదుడు
అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ నీ గురించి నీ సత్యమును ధృవపరిచారు. ఇప్పుడు నీవు స్వయంగా దీన్ని నాకు ప్రకటిస్తున్నావు. హరే కృష్ణ. ఇంకో శ్లోక ఉంది ఇక్కడే. ఆహుస్త్వా వృషే సర్వే దేవర్షి నారదస్తత అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీష్మి. అంటే అర్జునుడు చెప్తున్నారనమాట. అయ్యింది. నువ్వంతా చెప్పావు. ఇంకా చాలా చాలా డీటెయిల్ గా ముందు అధ్యాయాలు ఎంతో డీటెయిల్ గా చెప్పారు కదా భగవంతుడు. సో అర్జునకి అంతా అయింది. అప్పుడు అర్జున ఒప్పేసుకుంటున్నారు. సో మొదట ఏం చేశారు, వాళ్ళకు ఒక కన్‌ఫ్యూజ్ స్టేట్ లో ఉన్నారు. సో ఏమి మమకారంలో పడిపోయారు. సో అందుకే వాళ్ళు నేను నిర్ణయించే స్టేట్ లో నేను నేను అనిశ్చితి ఉంది నాకు. సో అందుకే అయ్యింది. నీకు నేను శరణు వేడుతున్నాను. తెలుసు కదా భగవంతుడు అని శరణు వేడి వాళ్ళు గురువుగా స్వీకరించి నాకు నువ్వు ఏది చెప్తే అది చేస్తాను అంతే. ఐ విల్ బ్లైండ్‌లీ ఫాలో యూ. సో నువ్వు నాకు చెప్పు అన్నప్పుడు భగవంతుడు చెప్పరు కదా. భగవంతుడు ఏమైనా నన్ను శరణాగతి వేడాలని వీళ్ళు యుద్ధం చేయి డైరెక్ట్ గా అని చెప్పలేదు. సో ఒక జ్ఞానాన్ని వాళ్ళకు ఆ టైంలో ప్రసాదించారు. ఎందుకు అంటే మనందరికీ కావాలి ఈ జ్ఞానం. సో అందుకే భగవంతుడు ఆ మొత్తంగా డీటెయిల్ గా అర్జునకు చెప్తూ ఉన్నారన్నమాట. సో ఇదంతా అయినాక అర్జున చెప్తున్నారు అయింది. పరం బ్రహ్మ పరంధామ, నువ్వు పరమ పరంధాముడవు నీవే, సంపూర్ణ సత్యం నీవే, ఆది పురుషుడవు నీవే, పుట్టుక లేని వాడువు, సర్వంగా వ్యాప్తి అయిన వాడువు కూడా నీవే అని ఒప్పేసుకుంటున్నారు ఇప్పుడు. సో ఇంకా చెప్తున్నారు నేనిప్పుడు ఒప్పుకుంటున్నాను. కానీ నారదు, అసితుడు, దేవులుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ నీ గురించి సత్యాన్ని ఆల్రెడీ ధృవపరిచారు. ఇప్పుడు నువ్వు స్వయంగా దీన్ని నాకు మళ్ళీ ప్రకటిస్తున్నావు. సో స్వయంగా నీవే దీన్ని మళ్ళీ నాకు వివరిస్తున్నావు, ప్రకటిస్తున్నావు అని అర్జున చెప్తున్నారు. సో మనం కూడా భగవద్గీత అర్జున ఎలా అర్థం చేసుకున్నారో అలానే అర్థం చేసుకోవాలి. అప్పుడే ఆ భగవద్గీతను మనం కరెక్ట్ వేలో అర్థం చేసుకున్నట్టు అవుతుందంట. అలా కాక ఇతరత్ర ఎలా అర్థం చేసుకున్నా కూడా అది మనకు కరెక్ట్ గా అర్థం అవ్వలేదని తెలుసుకోవాలి. సో అర్జున ఎలాగైతే దీన్ని తీసుకున్నారో మనం కూడా అలానే మనం దీన్ని తీసుకోవాలి. ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవాది దేవ, ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను? మళ్ళీ ఇంకా అడుగుతున్నారు. సో కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను ఎట్లా ఆల్ టైం ఎలా నిన్ను స్మరించాలి? నిన్ను ఎలా ఇంకా ఇంకా ఎలా తెలుసుకోగలను? ఆల్రెడీ చెప్పారు భగవంతుడు, మళ్ళీ ఇంకా ఇంకా అడుగుతున్నారనమాట. ఓ దేవాది దేవ, ఏ స్వరూపాల్లో నిన్ను గుర్తు చేయగలని ఇంకొంత మళ్ళీ అడుగుతున్నారు. సో అప్పుడు భగవంతుడు చెప్తున్నారు, ఇంకా ఇంకా అర్జున అడుగుతున్నారు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారంగా వివరింపు. ఇంకా దివ్య మహిమలు అవతారాలు కూడా ఇంకా ఇంకా నాకు విస్తారంగా ఇంకొకసారి నాకు చెప్పు అని భగవంతుని రిక్వెస్ట్ చేస్తున్నారు. నీ వచనామృతను వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు. ఎందుకు అడుగుతున్నారు అంటే భగవంతుడు అలా చెప్తూ ఉంటే వాళ్ళకి ఎంతో మృదువుగా ఉంది. అంటే తనివి తీరట్లేదు అన్నమాట. ఇంకా ఇంకా చెప్పు, ఇంకా ఇంకా వినాలి అనే ఒక ఇదిలో ఉన్నారనమాట అర్జున. అందుకే అంటున్నారు ఇంకా వినాలనింది, ఇంకా ఇంకా నీ వచనామృతను చెప్పు అని భగవంతుడు అని అర్జున భగవంతుని అడుగుతున్నారు. సో ఇక్కడ చూస్తున్నాం, ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణామహం శశి. నేను ఆదిత్యులలో, ఇప్పుడు భగవంతుడు చెప్తున్నాను, నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులలో దేవతలలో మరీచి అనే వాయువుని, మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడిని కూడా నేనే. ఇప్పుడు భగవంతుడు చెప్తున్నా, అంతటా భగవంతుడే ఉన్నారని చూస్తున్నాం కదా. సో ఇంకా అర్జున అడిగారు ఇంకా చెప్పు వినాలి అంటే భగవంతుడు మళ్ళీ వాళ్ళు ఏ దాంట్లో ఎలా అనేది వాళ్ళు ఇక్కడ చెప్తున్నారు అనమాట. సో నెక్స్ట్ శ్లోకాలో చూస్తాం. వేదానాం సామ వేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. వేదములలో నేను సామవేదము, దేవతలలో నేను స్వర్గరాజని ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సును, జీవులలో నేను ప్రాణం అనగా చైతన్యాన్ని నేనే అని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇంకా అంటున్నారు, రుద్రాణం శంకరశ్చాస్మి విత్తేశో యక్ష రక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణామహం. సమస్త రుద్రులలో నేను శివుడను, యక్షరాక్షసులలో ధనపతి అయిన కుబేరుడను, వసువులలో అగ్నిని మరియు పర్వతాలలో మేరు పర్వతమును. సో ఇలా అంటే శ్రేష్టంగా ఏ కేటగిరీలో శ్రేష్టంగా ఎవరైతే ఉన్నారో వాళ్ళు నేనే అని భగవంతుడు చెప్తున్నారు. అంటే ఒక ఉపమానంగా చెప్తున్నారు అనమాట. మనం కూడా చూస్తాం, ఇప్పుడు చూసినట్లయితే భగవంతుని పాద పద్మాల్ని లోటస్ ఫ్లవర్ తో మనం పోలిస్తాం. అంటే ఇంకా ఇంకా ఎంతో ఉన్నతం అవి యాక్చువల్లీ. కాకపోతే మనకు పోల్చడానికి లోటస్ ఫ్లవర్ తప్ప అంతకన్నా బ్యూటిఫుల్ ఉన్నతమైన ఫ్లవర్ ఇంకొకటి లేదు మనకి మెటీరియల్ వల్ల కదా. అందుకే మనం లోటస్ తో పోలుస్తామని చెప్తారు. ఇంకా ఇంకా మృదువైనవి భగవంతుని పాద పద్మాలు. కాబట్టి మనకు పోల్చడానికి అంతకన్నా మేలైంది లేదు కాబట్టి మనం అదే మనకి ఇక్కడ మేలైనది అనుకుంటాం కాబట్టి దాంతో మనం పోలుస్తాం. సో భగవంతుడు అలాగే చెప్తాం, ఉన్న దానిలో కేటగిరీస్ లో మేలైన వాళ్ళు ఏంటంటే మిగతా అంతా కూడా భగవంతుని వ్యాప్తే, కాకపోతే అలా మనకు చెప్తూ ఉన్నారు. సమస్త రుద్రులను నేను శివుడను,
ఇక్షరాక్షరాలలో ధనపతి అని కుబేరుడును, వసువులలో అగ్నిని మరియు పర్వతాలలో మేరు పర్వతాన్ని నేను. పురోదశాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామం స్కందః సరసామస్మి సాగరః. ఓ అర్జున, నేను పురోహితుల్లో బృహస్పతిని, సేనాపతులలో కార్తికేయుడును మరియు జలాశయాల్లో నేను సముద్రం అని నువ్వు తెలుసుకును అని చెప్తున్నాను. ఇంకా అంటున్నారు, మహర్షీణాం భృగ్రహం గిరామస్మి ఏకమక్షరం యజ్ఞానాం జప యజ్ఞోస్మి స్థావరాణాం హిమాలయ. మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞములలో నేను జపనామమును, స్థావరములలో హిమాలయాన్ని కూడా నేనే. ఇంకా చెప్తున్నారు, అశ్వత్థ సర్వ వృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రదః సిద్ధానాం కపిలో మునిః. అన్ని వృక్షములలో అశ్వత్థ వృక్షమును అనగా రావి చెట్టు నేను, దేవర్షులలో నారదుడును, గంధర్వులలో చిత్రరథుడును, చిత్తులలో నేను కపిల మునిని కూడా నేనే అని చెప్తున్నాను. ఇంకా అంటున్నారు, ఉచ్చైశ్రవ సమస్వానాం విద్ధి మామృతోద్భవం ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధం. అశ్వములలో అమృతంతో పుట్టిన ఉచ్చైశ్రవణమును, గజరాజులలో ఐరావతమును, మనుషులలో రాజును కూడా నేనే అని తెలుసుకోని భగవంతుడు చెప్తున్నాడు. ఇంకా ఉంది, ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పానామస్మి వాసుకి. ఆయుధములలో వజ్రాయుధమును నేనే, గోవులలో నేను సురభిని అనగా కామదేవుని, సంతానోత్పత్తికి కారణమైన ప్రేమ దేవత అయిన మన్మధుడును కూడా నేనే, సర్పములలో వాసుకుని కూడా నేనే. ఇంకా చెప్తున్నారు, అనంతశ్చాస్మి నాగానాం వరుణో యాదసామహం పితృనామర్మమాచాస్మి యమ సంయమతామహం. అనేక పడగలు గల నాగులలో అనంతుడను, జలవాసులలో వరుణ దేవతను, పితృదేవులలో ఆర్యముడను, నియమాలను అమలు చేపరిచే వారిలో నేను యమధర్మరాజు, నాకు యమధర్మరాజు కూడా నేనే అని భగవంతుడు చెప్తాడు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలః కలయతామహం మృగానాం చ భువేంద్రోహం ప్రేణతేయశ్చ పక్షిణాం. దైత్య దానవులలో అనగా రాక్షసులలో నేను భక్త ప్రహ్లాదుడు, అన్నింటినీ నియంత్రించే వాటిలో కాలాన్ని, జంతువులలో నేను సింహమును, పక్షులలో గ్రత్మంతుడను కూడా నేనే అని భగవంతుడు చెప్తున్నారు. ఇంకా చెప్తున్నారు, పర్ణపవతామస్మి రామ శస్త్రపతామహం వృషానాం మకరశ్చాస్మి శ్రోతసామస్మి జాహ్నవి. పవిత్రము చేయ వాటిలో నేను వాయువును, ఆయుధధారులలో రాముడిని, జలచరాలలో ముసలిని, ప్రవహించే నదులలో గంగా నదిని కూడా నేనే. అర్జున ఇంకా చెప్తున్నారు, అర్జున సమస్త చరాచర సృష్టికి ఉత్పత్తికి ఉనికి అంతము నేనే. విద్యలలో ఆధ్యాత్మ విద్యను నేనే, వాదించే వాళ్ళలోని వాదాన్ని కూడా నేనే. మనం వాదించే దాంట్లో ఇంతకు ముందు కూడా చూసాం, భగవంతుని ఎలా తెలుసుకోవాలి, భగవంతుడు సర్వత్రా ఉన్నారు, నీటిలో రుచి అండ్ బలవంతుడిలో ఆ బలము కదా, వేదాలలో ఓంకారము, భగవంతుడు అంతా వసించారు అని ఇంతకు ముందు చూసాం. మనం ఇంకా డీటెయిల్ గా చూస్తూ ఉన్నాం. సో సమస్త ఉత్పత్తికి ఉనికి అంతానికి కూడా కారణం నేనే. విద్యలలో ఆధ్యాత్మ విద్యను నేనే, వాదించే వాళ్ళలోని వాదాన్ని కూడా నేనే. వాదించే వాళ్ళ డిస్కషన్ ఉంటుంది కదా, సో దాంట్లో ఉన్న వాదం కూడా భగవంతుడు అని చెప్తున్నాను. అక్షరాలలో ఆకారాన్ని నేను, సమాసాలలో ద్వంద్వ సమాసాన్ని కూడా నేనే, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను కూడా నేనే, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధస్సు, ధైర్యం, ఓర్పు అన్ని కూడా నేనే. నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిర్షాన్ని, ఋతువులలో వసంతాన్ని. చూడు భగవంతుడు ఎన్ని రకాలుగా చెప్తున్నారంటే, ఇవన్నీ మనం కనుక అర్థం చేసుకున్నట్లయితే భగవంతుడు మనం ఎప్పుడు మర్చిపోం, అనునిత్యం మనకు భగవంతుడు స్మరణకు వస్తూనే ఉంటారన్నమాట. ఇంకా అంటున్నాను, జ్యోతం చిలయ తామస్మి తేజస్వి నామహం జయో అస్మి వ్యవసాయో అస్మి సత్వం సత్వతామహం. మోసగాలలో జూదాన్ని నేనే, మోసం చేసే వాళ్ళ జూదాన్ని కూడా నేనే, తేజవంతులలో తేజస్సు కూడా నేనే, విజేతల విజయం పొందినప్పుడు ఆ విజయ రూపంలో కూడా భగవంతుడే ఉన్నారు. కృషి సలిపే వాళ్ళ కృషిని నేనే, బలవంతుల బలాన్ని నేనే. సో కృషి చేసే వాళ్ళ కృషి భగవంతుడే, కృషికి ఫలితంగా వాళ్ళకు లభించేది కూడా భగవంతుడే కదా, దాంట్లో కూడా భగవంతుడే ఉన్నారు. అందుకే విజేతల విజయాన్ని కూడా నేనే అని చెప్తున్నారు. బలవంతుల బలాన్ని నేనే. ఇంకా అంటున్నారు, వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనామపి హవ్యాసః కవీనాం శనా కవి. అంటే యాదవులలో వాసుదేవుణ్ణి, పాండవులలో అర్జునుణ్ణి నేను, మునులలో వ్యాసుణ్ణి నేనే,
సూక్ష్మ బుద్ధి కలిగిన వాళ్ళలో శుక్రాచార్యుడు కూడా నేనే. సో ఇప్పుడు అర్జునుల్లో కూడా నేనే ఉన్నా అని చెప్పేస్తున్నారు. మునులలో వ్యాసుని కూడా నేనే అంటున్నారు. యాదవుల్లో వాసుదేవుని కూడా నేనే. సో వాసుదేవుని కూడా నేనే అని చెప్తున్నారు. ఇక్కడ అర్థం చేసుకోవాలి కదా, భగవంతు మూల రూపంలో, అందుకే చెప్తాం మూల రూపంలో ఉన్న పరమాత్మ కృష్ణ ఇప్పుడు ఎవరైతే క్షీరోదక సాయి విష్ణు అవతారం ఎత్తుతారో, సో అప్పుడు ఆ రూపం ఏదైతే ఉందో అది మూల రూపం అన్నమాట. సో అందుకే భగవంతుడు అందరిలో నేనే వస్తా, ఆఖరికి వాసుదేవుల్లో కూడా నేనే వసిస్తున్నారు అని చెప్తున్నారు. సో దండోదమయ తామస్మి నీతి రస్మించగీషితాం మౌనం చావాస్మి గుప్తానాం జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణచివేత మార్గాలలో నేను శిక్షను, అంటే ధర్మ విరుద్ధంగా ఉండే వాళ్ళకు పనిష్మెంట్ ఇవ్వాలి కదా, సో దాంట్లో పనిష్మెంట్ కూడా నేనే అన్నమాట. విజయం కోరుకునే వారిలో వ్యూహాన్ని ప్లానింగ్ ని కూడా నేనే, రహస్యంలో మౌనాన్ని నేనే, మరియు వివేకవంతుల్లో జ్ఞానాన్ని కూడా నేనే. చిచ్చాపి సర్వభూతానాం బీజం తదహమర్జున నతదస్తి వినా మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనాన్ని, బీజాన్నే నేను. కృష్ణ కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో లేదు. కదిలేది అవ్వచ్చు, కదలంది అవ్వచ్చు. నేను లేకపోయినా నేను లేకుండా అది నా ఈ ఉనికిలో అనేది ఉండడం సాధ్యం పడదు అని చెప్తాను. సో ఇంకా చూస్తా. నాంతో అస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తుద్దేశత ప్రోక్తో విభూతే విస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపంలోకి అంతం అనేది లేదు. ఇలా చెప్తూ పోతూ ఉంటే చెప్తూనే పోతూ ఉంటాను, దీనికి అంతం అనేది ఉండదన్నమాట. నేను నీతో చెప్పినదంతా నా అనంతమైన విభూతి లెక్క సూచన మాత్రమే. హరే కృష్ణ. సో భగవంతుడు చెప్తున్నారు, ఇంతవరకు ఎన్నో రకాలుగా భగవంతుడు చెప్పారు కదా, సో ఇదంతా కూడా ఏంటి, నా అనంతమైన విభూతుల యొక్క ఒక సూచన ప్రాయంగానే నేను చెప్పాను. సో ఇంకా ఎంతో ఎంతో ఉంది, అవన్నీ చెప్తూ పోతే అంతం అనేది దీనికి రాదనమాట. అంత లెక్కమే లేదు, అట్లా ఉంటుంది అని భగవంతుడు చెప్తూ ఉన్నారు. సో ఇంకా అంటున్నారు, యద్యద్ విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ తత్తద్దేవావగచ్చత్వం మమ తేజో అశ సంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమలు కలవి అయిన సమస్త సృష్టులు కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించినవని తెలుసుకోలేము. హరే కృష్ణ. అంటే ఇంతకు ముందు చెప్పారు భగవంతుడు ఇలా విభూతుల యొక్క సూచన ప్రాయం మాత్రమే అని చెప్పారు. ఇక్కడ అంటున్నారు, నా తేజస్సులో ఒక అంశం నుంచే ఇవన్నీ జరిగిపోతున్నాయి. ఈ అద్భుతంగా ఉండి ఐశ్వర్యవంతమైన సుందరం మహిమలు ఇంకా ఎన్నెన్నో నా తేజస్సులో ఒక అంశం నుంచే ఉద్భవిస్తున్నాయని నువ్వు తెలుసుకోను అని చెప్తున్నారు. ఇంకా అంటున్నారు, అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఇదంతా ఎందుకు అని చెప్తున్నా అంటే, ఓ అర్జున ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమిటంటే, ఇంత డీటెయిల్ గా చెప్తూ కొంటే మనకు వినడానికి అర్జున కూడా ఇంకా తనేం తెలియదు, ఇంకా చెప్పు అని అడుగుతూ ఉంటారు కదా. అందుకే భగవంతుడు చెప్తున్నారు, ఇదంతా సూచన మాత్రమే, ఇలా చెప్తూ పోతూ ఉంటే అంతం అనేది ఉండదు. అందుకే అంటున్నారు, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది, కేవలం నా యొక్క అంశ మాత్రము చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. భగవంతుడు ఒక చిన్న అంశ చేతనే కూడా భగవంతుడి విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అని చెప్తున్నారు. అయింది ఈరోజు మనకు. జపించండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందుకే ఈరోజు భగవద్ విభూతి యోగం అని చెప్పారు. అంటే అన్ని విభూతులు భగవంతుడు ఇలా ఒక సూచన ప్రాయంగా మనకి ఇలా చెప్పారు. ఇంకా చెప్తూ పోతే దీనికి అంతం అనేది ఉండదు. అందుకే మనం ఫస్ట్ గా బిలీవ్ చేయాలి, మనం భక్తిలో ముందు నడవాలి. అందుకే చెప్తున్నారు, ఇంత వివరణాత్మక జ్ఞానం అవసరం ఏముంది, ఒక అంశం చేసి నేను సమస్త విశ్వాన్ని నేను పాలిస్తాను అని భగవంతుడు చెప్తున్నారు. హరే కృష్ణ కృష్ణ వందే జగద్గురు. హరే కృష్ణ. ఈరోజు అధ్యాయం ముగిసింది. సో ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనము చూస్తాం. దేవరాజ్ ప్రభుజీ. ఎస్ మాతాజీ. ఒకసారి మాతాజీ 11th శ్లోకం ఉంది కదా, 11th శ్లోకాలు ఆ మూ నుండి ఎలా రాసింది మాతాజీ, ఒకసారి క్లియర్ చేస్తారు? ఏం మాతాజీ, ఏ ప్రభుజీ 11 శ్లోకాలు ఏముంది? ఆ మూ నుండి ఎలా బయటపడాలి అని రాసింది మాతాజీ. 11వ శ్లోకం స్లైడ్ ఓపెన్ చేస్తే మనకి అర్థం. ఆ సైడ్ లో ఉంది కదా మాతాజీ, ఏం రాసింది మాతాజీ? మునింది అంటే ముడి నుండి, అది రాంగ్ మిస్టేక్. ముడి నుండి అంటే కర్మ బంధనం నుండి ముడి అని ఉంటుంది. మేబీ ప్రింటింగ్ మిస్టేక్ ఉంది టైప్ చేసేటప్పుడు.
ట్రాన్స్లేట్ చేస్తాను కదా, సో అప్పుడు కొంత అలా చెప్పండి. మాతాజీ ఇంకో డౌట్ ఉంది మాతాజీ. ఇప్పుడు మనకి 84 లక్షల జీవరాశులు ఉన్నాయి కదా మాతాజీ, 4 lakhs ఉన్నాయి కదా. అందులో 4 lakhs అనేది మనకి మానవ జాతులను మనం ఏ విధంగా